ನಮ್ಮ ಅನಮನಳ್ಳಿ ಗ್ರಾಮ ಪಂಚಾಯತಿ ವ್ಯಾಪ್ತಿಯಲ್ಲಿ ಬರ್ತಕ್ಕಂತ ಭೀಮಾಪುರ ಬೆಡಗೇರ್ನಳ್ಳಿ ಎರಡು ಗ್ರಾಮದಲ್ಲಿ ಸೇರಿರ್ತಕ್ಕಂತ ಒಂದು ದೇವಸ್ಥಾನ ಅಮ್ಮ ತಾಯಿ ಗಂಗಮ್ಮನ ದೇವಸ್ಥಾನ ಇವತ್ತು ಪ್ರತಿಷ್ಠಾಪನೆ ಆಗಿದೆ. ಈ ದೇವಸ್ಥಾನಕ್ಕೆ ಒಂದು 10 ವರ್ಷ ಇರ್ಬೋದು ಯಾವಾಗೋ ಆ ಹಿಂದ್ಗಡೆ ನಾನು ಒಂದು 2 ಲಕ್ಷ ರೂಪಾಯಿ ಕೊಟ್ಟು ಕಳಿಸಿದ್ದೆ ಅವತ್ತೂ. ಅದು ಫೌಂಡೇಶನ್ ಆಗಿ ಇವತ್ತು ಎಲ್ಲ ಗ್ರಾಮಸ್ಥರು 1 ರೂಪಾಯಿ ಹಾಕಿರೋದು ಸೇವೆನೆ, 10,000 ಹಾಕಿದ್ರು ಸೇವೆನೆ, 10 ಲಕ್ಷ ಹಾಕಿದ್ರು ಸೇವೆನೆ, 1 ಕೋಟಿ ರೂಪಾಯಿ ಹಾಕಿದ್ರು ಸೇವೆನೆ. 1 ರೂಪಾಯಿ ಹಾಕಿದ್ದವ್ರಿಗೆ ಹೆಸರು ಬೇರೆ ಇರೋದಿಲ್ಲ, 10 ಲಕ್ಷ ಕೊಟ್ಟವ್ರಿಗೂ ಹೆಸರು ಬೇರೆ ಇರೋದಿಲ್ಲ. ದೇವಸ್ಥಾನದ ಸೇವೆ ಇಲ್ಲಿ ಒಂದು ಇಟ್ಕೆ ಎತ್ತು ಕೊಟ್ಟಿರೋರಿಗೂ ಸೇವೆನೆ, ಎಲ್ಲರಿಗೂ ಈಕ್ವಲ್, ಎಲ್ಲರಿಗೂ ಈಕ್ವಲ್ ಇರುವಂತದ್ದೇ. ಈ ದೇವಸ್ಥಾನಕ್ಕೆ ಸೇವೆ ಮಾಡಿರ್ತಕ್ಕಂತ ಎಲ್ಲ ಗ್ರಾಮಸ್ಥರಿಗೂ, ಸುತ್ತಮುತ್ತಲಿನ ಗ್ರಾಮಸ್ಥರಿಗೂ, ಎಲ್ಲರಿಗೂ ಆ ದೇವರು ಆಯುಷ್ಯ ಆರೋಗ್ಯ ಐಶ್ವರ್ಯ ಎಲ್ಲವನ್ನು ಕೊಟ್ಟು ಸುಖ ಶಾಂತಿ ನೆಮ್ಮದಿಯನ್ನು ಕೊಟ್ಟು ಆ ದೇವರು ಗ್ರಾಮಸ್ಥರನ್ನ ಎಲ್ಲರನ್ನೂ ಕಾಪಾಡಲಿ ಅಂತ ತಾಯಿನಲ್ಲಿ ಪ್ರಾರ್ಥನೆ ಮಾಡ್ತಾ, ಹಾಗೆ ಇವತ್ತು ಈ ಕಾರ್ಯಕ್ರಮಕ್ಕೆ ಬಂದಿರತಕ್ಕಂತ ಎಲ್ಲ ನಮ್ಮ ಈ ಗ್ರಾಮ ಪಂಚಾಯತಿಯ ಸದಸ್ಯರು ಹಾಗೂ ನಮ್ಮ ಸುಬ್ರಹ್ಮಣ್ಯ ಅವರು ಬಂದಿದ್ದಾರೆ ಅವ್ರಿಗಾಗ್ಬೋದು, ಆಗ್ಲೇ ನಮ್ಮ ಎಂಟ್ರಾಮನ್ ಅವರು, ನಮ್ಮ ಸಿದ್ನಳ್ಳಿ ಶೇಖರ್ ಅವರು, ನಮ್ಮ ರಾಜೇಂದ್ರಗೌಡರು, ಸುಹಾಸರು, ನಮ್ಮ ಶ್ರೀನಿವಾಸ್ ಕಾರ್ ಶ್ರೀನಿವಾಸ್ ಹಾಗೂ ನಮ್ಮ ಅಮ್ಮರು, ಎಲ್ಲ ಗ್ರಾಮದ ಎಲ್ಲರೂ ಇದ್ದೀರಾ, ನೀವೆಲ್ಲರೂ ಗ್ರಾಮಸ್ಥರ ಎಲ್ಲರೂ. ಮುಖ್ಯವಾಗಿ ಹೇಳ್ಬೇಕಂದ್ರೆ ಸ್ವಾಮಿ ದೀಪಕ್ ಸ್ವಾಮಿನು ಈ ದೇವಸ್ಥಾನಕ್ಕೆ ತುಂಬಾ ಸಹಾಯ ಮಾಡಿದ್ದಾರೆ. ಅವ್ರಿಗೂ ದೇವರು ಒಳ್ಳೇದು ಮಾಡಿ ಅವ್ರಿಗೂ ಕಾಪಾಡಲಿ, ಅವ್ರ ಆರೋಗ್ಯ ಭಾಗ್ಯ ಎಲ್ಲವನ್ನು ಅವ್ರಿಗೂ ಚೆನ್ನಾಗಿ ಕೊಡ್ಲಿ. ಇನ್ನಾ ಇಂಥ ಸೇವಾ ಕಾರ್ಯಕ್ರಮಗಳು, ಅನೇಕ ಕಾರ್ಯಕ್ರಮಗಳು ಮಾಡುವಂತ ಶಕ್ತಿ ಆ ದೇವರು ಅವ್ರ ಕೊಳ್ಳಿ, ಆ ಗಂಗಮ್ಮ ತಾಯಿ ಅವ್ರ ಕೊಳ್ಳಿ ಅಂತ ಅವ್ರ ಪರವಾಗೂ ಈ ದೇವರಲ್ಲಿ ಪ್ರಾರ್ಥನೆ ಮಾಡ್ತೀನಿ. ಹಾಗೂ ದೇವಸ್ಥಾನಕ್ಕೆ ಯಾರ್ಯಾರು ಸಹಾಯ ಮಾಡಿದ್ದಾರೆ ಎಲ್ಲರಿಗೂ ಆ ದೇವ್ರು ಒಳ್ಳೇದು ಮಾಡಲಿ ಅಂತ ಹೇಳ್ತೀನಿ. ಆಮೇಲೆ ಒಂದು ಗ್ರಾಮದಲ್ಲಿ ಒಂದು ಊರು, ಯಾವುದೇ ಒಂದು ಊರಲ್ಲಿ ಆಗ್ಬೋದು, ಒಂದು ದೇವಸ್ಥಾನ ಇರೋದು, ಒಂದು ಹಳ್ಳಿ ಕಟ್ಟೆ ರಚ್ಚೆ ಇರೋದು, ಒಂದು ಸಮುದಾಯ ಭವನ ಇರೋದು, ಒಂದು ಕೆರೆ ಇರೋದು, ಒಂದು ಕಟ್ಟೆ ಇರೋದು, ಒಂದು ಕೋಡಿ ಇರೋದು, ಇದೆಲ್ಲ ಬಂದ್ಬಿಟ್ಟು ನಮ್ಮ ಪದ್ಧತಿಗಳು, ಊರಿನ ಆ ಗ್ರಾಮಕ್ಕೆ ಇದೆಲ್ಲ ಬಂದ್ಬಿಟ್ಟು ಪೂರಕವಾಗಿ ನಾವು ಬದುಕುವಂತ ಕೆಲಸ ತೋರಿಸುವಂಥದ್ದು. ಇವತ್ತು ಚರು ಮರೋಪೋತೆ ಹಿಂಗೋಗಿ ಚರುಗ್ ಪೋತಿದ್ದು, ಚರು ಕಟ್ಟಬಾಗುಂಟೆ ಚರುಲೋ ನೀಲ್ ನಿಲ್ಸ್ತೀವಿ, ಊರ್ಲೋ ರಾಗಮಾನ್ ರಚ್ಚಬಾಗುಂಟೆ ಕೊಂದ ಪೆದ್ದೋಲ್ಲ ರಾಗಮಾನ್ ರಚ್ಚಿಂದು ಕೂಕೊನಿ ಮಾತಾಡೇದಾನಿಕ ಅವಕಾಶ ಉಂಟುಂದು. ఒక ఊర్లో దేవస్థానం బాగుంటే మన ఆడబిడ్డలు వచ్చేసి వాళ్ళ సుఖాలు ఉండొచ్చు, కష్టాలు ఎవరికి వచ్చేదొద్దు, కష్టాలు ఉన్నా కూడా ఆ దేవుడి దగ్గర చెప్పి మా కష్టం ఉందప్ప మాకు పరిహారం చేయి అని చెప్పి ఆ దేవుడి దగ్గర అడుక్కునేదానికి కూడా ఒక అవకాశం ఉంటుంది మన ఆడబిడ్డలు. చెరువు నిండిందంటే మొగోళ్ళకి పని బాగుంటుంది, ఊర్లో దేవస్థానం ఉంటే ఆడబిడ్డలకు పని ఉంటుంది. మరవ చెరువు మరవపోతే ముందరు చెరువులకి పని ఇచ్చినట్లయితుంది, మరి మా చెరువు నింపి పని ఇచ్చినట్లయితుంది వాళ్ళకి. అదే తర ఒక్కొక్క చెయ్యి ఒక్కొక్క చెయ్యి జోడిస్తే అంత ఇది ఒకటికి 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 ఒకటి పెడితే దేవస్థానం అవుతుంది, ఒక రాయి పైన ఒక రాయి పెట్టుకోకపోతే ఒక కట్టడం అవుతుంది. అట్లా ఈ ఊర్లో దేవస్థానం చేసిన దానికి గ్రామస్తులందరికీ ఎవరెవరు దీనికి కష్టపడి చేసినారో అందరికీ దేవుడు మంచి చేయని, వాళ్ళంతా బాగా కాపాడి అంతా మంచిది. కానీ ఏమంటే ఇప్పుడు అన్న కూడా చెప్పారు, ముందర షీట్లు వేయాలా మేము బాగుంటుంది. ఎవరో భక్తాదులు వచ్చినప్పుడు ఒక సన్నగా ఒక పెండ్లు చేసుకోవాలని కూడా పెండ్లు చేసుకోవాలి గ్రామస్తులు, ఒక షీట్లు ఉంటాయి ఇట్లా ఆరాంగా దేవుడు లోపల దేవుడి దగ్గర పెండ్లు చేసుకొని, అవుతులు కావాలంటే పెండ్లు చేసుకొని, ఈ సైడ్లో కావాలంటే కూకొని భోజనాలకి చేస్తారు. మీదా సార్ 5,000 10,000 రూపాయలు పెండ్లు కూడా ఉంటాయి, 20,000 రూపాయలు పెండ్లు ఉంటాయి, 30,000 రూపాయలు పెండ్లు ఉంటాయి. ఒక తాలి పట్టు బట్టలు తీసుకొని వచ్చి కూకొని రెండు పూలర్లు లేపించి అయ్యవారి దగ్గర చెప్పి తాలి కట్టించి తోలుకొని అట్లా పెండ్లు కూడా ఉంటాయి, ఉండయి అట్లా కూడా ఉండయి. అవి చేసుకునే దానికి ఊర్లో దేవస్థం తెచ్చే చాలా అవకాశం బాగుంటుంది. దాన్ని ఇంకా ఈడ షీట్లేస్ చేయాలని చెప్పిండారు గ్రామస్తులు. సైలెంట్ ఊర్లో గ్రామస్తులు షీట్ లేయాలని చెప్పినారు, ఖండితంగా షీట్లు వేస్తే జవాబుదారు. ఎందుకంటే ఇంత మీరు అద్భుతంగా కట్టినప్పుడు, దేవస్థం కట్టినప్పుడు నాది దాంట్లో పాత్రమైనా ఇంకా ముందరికి నేను చేసేదానికి నేను ముందరికి రెడీగా ఉంటాను, మీరేం యత్నం చేసే పనులే. ఈపోతే ఈ దేవస్థం దీనికి కానీ మన బిడ్డ మన ఆడబిడ్డ శశి కానీ అన్న కానీ ఎవరన్నా కానీ గ్రామస్తులు కానీ మొదలు ఈ దేవస్థం బాగా చేసింది ఎట్లా మేస్టులు వాళ్ళు విధంగా ఊళ్ళో గ్రామస్తులు ఉన్నారు వాళ్ళు కానీ అందరికీ దేవుడు మంచి ఇచ్చేది. ఒకరు చేసిండొచ్చు ఒకరు చేసిండు, ఈపోతే ఒకరు కొంత రావి వచ్చిండొచ్చు కొంచెం రాకుండా కూడా పోయిండొచ్చు, కానీ వాళ్ళకే దేవుడు మంచి ఇచ్చేది. నేను ఆ దేవుళ్ళు ప్రార్థిస్తా ఈ దేవస్థం షీట్ లేపించేదానికి మీరు ఒక ఎస్టిమేట్ చెప్పేయండి, దాని ప్రకారంగా నేను చేపించేదని నేను సిద్ధంగా ఉంటాను అని చెప్పి గ్రామస్తులు అంతా మంచిది. కానీ మన కూడా ఇప్పుడు నేను మర్చిపోయింది, ఈ అమ్మ నా కూతురు పెండ్లికప్ప సొమ్ములు లేకుండా పెండ్లు అవుతాడు, నువ్వే తీసేస్తే సొమ్ములు అని అట్లా ఎందుకో మనం సాయం చేసిండం. ఒక్కొక్కరికి ఒక్కొక్క అదృష్టం ఉంటుంది, ఎవరు పెరుక్కునే కాయలేదు. నేను మొదలు వచ్చేసి ఆ అమ్మ దగ్గర ఆ అమ్మ కూతురు దగ్గర ఎవరి దగ్గర అప్పున్నాను అమ్మ వాళ్ళు అబద్ధం వచ్చి అడిగితే తీసిచ్చేసి చెప్పే కాయలు తప్ప యావ కాలంలో ఏమేమి ఎప్పుడెప్పుడు ఏమేమి నడిచింటాయో తెలియదు. అట్లా ఈ దేవస్థానం ఎవరెవరు సేవ చేయాలని ఆ అమ్మ అనుకుందో
అందరి దగ్గర ఆ అమ్మ సేవ చేపించుకోవాలి. వాళ్ళందరికీ మంచి చేయని, చేయకుండా ఉండే వాళ్ళకి కూడా మంచి చేయని, ఎందుకంటే వాళ్ళకి శక్తి లేని వాళ్ళు, శేషేతను కాకుండా వాళ్ళకి మంచి చేయని. మనకి ఎవరు దేవస్థానం సేవ చేసిండే వాళ్ళకి ఎంత మంచిది అవుతుందో, ఆ దేవస్థం సేవ చేయకుండా ఉండే వాళ్ళకి ఏమంటే వాళ్ళు లేకుండా వాళ్ళు చేసిండ్రు అంతేకాని వాళ్ళకి దేవుడు మంచి చేయని. ఇంకా ఒకసారి ఆ దేవుళ్ళు ప్రార్థిస్తూ నాకు మాట్లాడేదానికి అవకాశం ఇచ్చి అంత గ్రామస్తులకు, పెద్దలకి, అందరికీ, మా అక్క చెల్లెలకి అందరికీ నేను నమస్కరిస్తూ నా మాటలు ముగిస్తాను. జై హింద్, జై కర్ణాటక.